올 봄에 심어놓은 파프리카가 아주 탐스럽게 익었어요. 사방에 잔잔한 파프리카 열매가 오우죽순 열렸네요. 사방에 파프리카 열매가 열렸죠. 여기도 익기 시작했어요. 빨간, 탐스럽게 익었죠. 여기도 펄한 게 아주 엄청 크네요. 이것도 여기도 사방에 파프리카가 붙어있네요. 여기도 있고 저기 뒤쪽에도 있고 두 개가 나랑이 저 가지에도 있고 이 가지에도 오우죽순 열렸네요. 어 잘라져요. 아이고 잘라져요. 아이고 괜히 이미 잘렸나봐. 아이고 구경시켜서 잘라졌네. 오늘 요리해서 썸먹어야 되겠네. 구경시켜서 잘려졌어요. 아깝게. 아이고 구경시켜서 잘arya.